안녕 얘들아. 우리가 일상에서 흔하게 쓰지만 잘 모르는 꿀팁을 하나 알려줄게. 바로 냉장고에 잘못 보관하면 안 되는 음식들이야. 놀랍게도 많은 사람들이 이걸 잘 모르더라고. 자, 첫 번째로 토마토. 냉장고에 넣으면 맛이 싹 사라진대. 상온에서 보관해야 진짜 맛있게 먹을 수 있어. 두 번째는 감자야. 감자도 마찬가지로 냉장고에 넣으면 단맛이 나오고 질감도 이상해져. 서늘한 곳에 보관하라고. 그리고 예쁘게 잘 익은 바나나. 빨리 안 먹을 것 같으면 냉동실에 넣어도 괜찮아. 물론 냉장고는 절대 안 돼. 마지막으로 커피. 다들 커피 냄새 좋아하지? 냉장고에 넣으면 습기를 흡수해서 향이 확 날아가 버린대. 커피는 밀폐 용기에 넣어 방 안에 두는 게 최고. 여러분, 이제부터 냉장고에 뭘 넣고 뭘 빼야 할지 알겠지? 이 작은 꿀팁만 알아도 음식 맛이 확 달라질 거야. 좋아요와 구독 눌러주고 다음 영상에서 더 신박한 꿀팁으로 만나자.